من هو الحسين؟ সুবহানাল্লাহ হঅ না। যেহেতু ময়দানে কারবালা, সুলতানে কারবালা, কারবালার সুলতান বাদশা ইমাম হোসাইনর নেতৃত্বে যুদ্ধ পরিচালনা অইয়্যে, ঠিক কি না মাতো না? আহলে বাইতে রসুলর সিয়াদত কিয়াদত গইজ্জে দে ইমামে হোসাইন। আর হোসাইনর বাদশাহী তো শুধু দুনিয়াত ন, আসুয়ান বেহেস্তর ভিতরে চলিবো হদ্দে আঁর নবী। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁই কি হইত চাইর চাই, আগদ্দি দুয়াগ্গো হাদিস শরীফ ফিট গরি তারফরে সামনে যাই, কারণ ওয়াজ বাইর অয় দে কোরআন হাদিসত্তুন, হত্তুন মাতন না বা। وعظ نکلنے کا جگہ، منبع اور مخرج تو قرآن اور حدیث ہے۔ কোরআন, ওয়াজ বাইরিবার, ওয়াজ নসিহত বাইরিবার জাগা কোরআন উদ্দা হাদিস। তো হনো আলেম যেত্তে কোরআন উদ্দা হাদিসরে ডিঁয়াই যাগই, ক্রস গরি যাগই, ইয়ান আর ওয়াজ ন থা, ইয়ান আওয়াজ থা দে। ঠিক কি না মাতো না বা? ওয়াজর ফরান তো কোরআন এবং হাদিস শরীফ, আঁর নবীর হাদিস শরীফ। এতল্লাই আগর ফুরান আলেম অলে ওডি মত্তর হাদিস শরীফ ফইত্তো দেই, এ ওয়াজত বরকত অইতো, রহমত অইতো, মানুষ অলর অন্তরর মাঝে তাসির ফয়দা অইতো। ডঁর গরি ফরন, সুবহানাল্লাহ। আজিয়া আঁরা যেত্তে মাঠে ময়দানে কোরআন হাদিসরে ফিছ দি ফেলাইয়্যি, তহন মানুষ অল গুমরা অওয়া আরম্ভ গরি, কারণ কোরআন হাদিস নাই দে, এডে আগা মাথা কিছু নাই, আতা উতাই। আর আইজকাল মানুষ এন চালাক অই গিয়ে দে, ইউটিউব চিবিয়েনে নুনর মাঠর মাঝে ওয়াজ হম্বল অইয়্যে, হফাবা কোরআন হাদিসরে মাফি ফেলার। কি হবা? হদ্দে আঁই বড়গুন এনে নুনর মাঠ গরিদ্দি, বুরর ফানি চালাইদ্দি। 2 নম্বর, 3 নম্বর খোঁড়ার ফানি চালাইত ফারিদ্দি। ডঙ্গিল মারিদ্দি, এন ঠিক আছে। আঁই বাআর ধারত যাইত ফারি, আঁই জাল মারিত যাইত ফারি, ছড়ি জাল টানিত ফারিদ্দি। টাঙ্গুয়া জাইল্যা অইত ফারি আঁই। কিন্তু আঁই হন মৌলবি কি হর, হইবা আল্লাহ রসুলর তারিফ গরের, হইবা গৌস আজমর শান গার, হইবা গরিবে নওয়াজর আদর্শর হতা হর, হইবা ওলি অলর আদর্শর হতা হর, হইবা শহীদ অলর হতা হর, হইবা ইমাম হুসাইনর ফক্কে, হইবা এজিদর ফক্কে, হইবা ইমানদারর ফক্কে, হইবা বেঈমানর ফক্কে, হইবা মুমিনর ফক্কে, হইবা মুনাফেকর ফক্কে, হইবা কাফেরর ফক্কে। আঁই মেডি হাডিলো, আল্লাহ আঁর ভিতরে এক্কান ইমানর জুতি দিয়ে আলো দিয়ে, ইয়ান দিয়ে আঁই মাফিত ফারি। ঠিক কি না মাতো না বা? এনগরি মাফিত ফাইল্লে ইবার ভিতর সুন্নিয়ত আছে, ইবার ভিতর নবীর প্রেম আছে, নইলে তুই মেডি হাডইন্যা মানুষ, তুই ইয়ান কেনে মাফিত ফাইল্লি হক না হক? হদ্দে কিছু ন, আঁই আঁর নবীরে, ইমাম হুসাইনরে, সুলতানে কারবালারে যেদিন অইতে মুহাব্বত গরি, জন্মর ফর অইতে লই, এদিন অইতে লই আঁই হন্নান হক না হক আঁর মাথায় ধরে, ডঁর গরি ফরন। সুবহানাল্লাহ। ঠিক কি না মাতো না বা? ওয়া, নুনা ফানির লই মুতারা ফানির লই মিক্স অইবো না হনো দিন? ওই সেই তারা নয়, হইন্যার ফাল্লার। আঁরা দেক্কি দি, নুনা ফানি যেত্তে কি অই যাগই? কেঁচা কুড়াত্তে বেড়াই বেড়াই এরে 2 নম্বর, 3 নম্বর কুড়াত আইয়্যি। কি হন? ফানি যেত্তে হরাই যাগই, ঝর দিলে, ঝরর ফানি উদ্দি থাকে, নুনা ফানি হন্দি থাকে? ও চাই ইতারা ইনো হইন্যার ফাল্লার। হরা কুড়ার মাঝে চাইয়েনে হরা গাঁত কত আছে, গুরা গুরা গাঁত কত, ফানি ছিঁড়ি ফেলার গাতে, গাঁতুর মাঝে তলদি কি গরে চাইয়ন না। যিন ফানি কি অই গিয়ে, হাজুর লাফন নানি গিয়ে, নুন ফুড়িতো, ইন লইয়েনে উঅরর ফানি লই কি অই গিয়ে? বাক অই গিয়ে গই। কি হন বাজি? বাক অই গিয়ে রে ন যা? বাক বাক অই থাকে, ইন এক্কান লাক্কা মিস গরিন্নে রে। মনত রাইবেন। এডে কারেন্ট জ্বলের দে তার হুয়ান চন চাইয়ো। ও মারে, এক্কান নেগেটিভ, আর এক্কান পজিটিভ, ঠিক কি না মাতো না বা? এন ন বা? এক্কুদি বুক থাইলে আর এক্কুদি কি আছে? দুনান তো একই ন, ইয়াল্লে ইয়াল্লে সাম একই ন, ইয়ারে বিপরীত আর দিক্কে আল্লাহ সৃষ্টি গরি দি। মনত রাইবেন, গরমল্লা কি আছে? শরত আছে, হন না, গরমল্লা কি আছে? অইনল্লা কি আছে আবার? ফানি আছে, এক্কান এক্কান বিপরীত। হকর বিরুদ্ধে কি আছে? বাতেল আছে, হন না, কি আছে? এক্কান হক, আর এক্কান বাতেল। جاء الحق وزهق। আছে না, মাতো না বা? হক হকে থাইবো, বাতেল বাতেল থাইবো। নুনা ফানি যিন আসল নুনত্তুন লই সিন তলদ্দি দ থাইবো, উদ্দির মুতারা ফানি নেন উড়ি যাইবো গই, উদ্দি বাতাস বাইলে। ঠিক কি না মাতো না? এ নুনা উদ্দি ঝরে ন মিয়ান ওয়া পলিথিনর উদ্দি। হদ্দে না এক্কা রইদ্দ দো উত্তরালি বাতাস বাইলে মতো দই নিলে এখন কি যাইবো? মুতারাইন উড়ি যাইবো গই, আসল হড়ে থাই যাইবো গই। ধানর ফোঁয়ারে কি আছে? উগ্গা আসল, এই সে বাঁশখাইল্যা অলে ন বুঝের দে নে। ইতারারে ওই আঁর বদ্দা লিয়াকত আলী চেয়ারম্যান হদে এনগরি হোতায় হোয়া ফরিবো। ইবা হদে বা সাতগাইয়া খাস সিটেঙ্গি। কি হবা? আঁই ফুনিদির মাহফিলত দেই দি। ইবা আজি আইলে তো হইতো হোতাই। আল্লাহ কবুল গরক, আমিন হঅ না। গম গরি খিয়াল গরো না, কি হইতো চাইর। তে ধানর ফোয়ারে কি আছে? ধানে হদ্দে, ও শোয়া, তুই যাইস না, গরম বেশি ফরেদ্দে ন, এডে মরি লাভ ফান কি? শোয়া হদ্দে, আঁই ন যাইয়ুম, আঁই আসল, তুই নকল। তুই কি? ধানে হদ্দে, উডে কিরি, আঁই উডা, আঁরে গিরিছে যেদিন ফাঁস দিয়ে, আঁর গুছার মাঝে, গুড়ার মাঝে, শুধু আঁই এক্কা গম তাই বেলা বিষ মারিয়ে না, আঁই ধানর সাব লাইক্কি। তুই শোয়া উগ্গা, তোর তো কিছু নাই, অযথা জিনিস তুই এডে মাঝে মাঝে বাক্কা বাক্কা কিরে তো যাইস না, উড়িয়ে বাতাস। হদ্দে না, ন যাইয়ুম। হইজ্জা বাইজ্জে দুনুজনে। হদ্দে আঁই আসল, ধানে হদ্দে আঁই আসল। গাছত আঁই থাইক্কুম দে, তুই যা গই। শোয়ায় হদ্দে আঁই থাইক্কুম, তুই যা গই। হদ্দে ধানে হদ্দে ইন ন অইবো তইলে। আগদে ধান হাডিয়েনে ফইরে ফারত লই যক। লই যাই ছুরি তুরি এনে উড়াই দিবো দুয়া। ইয়া খেলা চলিবো। হারে গুলাত লই যা, অন্য কিনা মাতাকা। হারে ফইরে ফেলার, ফোঁচা নালার মাঝে ফেলার, খালত বিলত ফেলার। দেহা যাইবো অনে। ধান যেত্তে মেশিন দি ছুরি, শোয়া মেশিন দি রইদ্দত হাবাই এনে 3-4 রইদ হাবাই যেত্তে এডে তো হাটকুড়ি মাটকুড়ি বেইন আছে না নাই? এডে শোয়া বউন আছে না নাই? শোয়া দুই গুণ আছে ধানর। বিয়ন লই যেত্তে তলে লই যেত্তে এনগরি কি দিয়ে? লারা যেত্তে দিয়ে, ও বাজি, দেকেদ্দে শোয়া বউন হডে? ফইরত হনা। কিছু ফইরত, কিছু খালত, কিছু নালাত। ধানে হদ্দে থাকছে না, ইক্কা আইছে না। আতু তু আইছে না, হদ্দে ন অইবো, হাম ন অইবো। হদ্দে আঁই অদে নকল দেইয়ে, নকল জাগাত ফরিগ্যুম দে, গম জাগাত ন ফরিগ্যুম। তোরে সুন্দর গরি উড়াইয়েনে, এব্বে সুন্দর গরি গুলা ভিতর রাখি, ফানি টানি ন ফরমান সেভ গরি রাবি, কেইতা কি দেই? আসল দে, হঅ না কি দে? ইয়ো দুনিয়ার মাঝে বউত ডিক্কা দল বারিবো। জবরিয়া, কদরিয়া, মুআত্তালা, খারেজি, রাফেজি, বউত ডিক্কা বউত দল বারিবো না ন অইবো? ইন আঁর নবী হইয়ে দে না, ফেরকায়ে মুশাব্বাহা, মুআত্তালা, কদরিয়া, মুজাসসামা, বউত দল বারিবো। বউতে হইবো দে আঁই হক, আঁই হক, আঁই হক। ঠিক কিনা মাতো না বা? আঁই আসল, আঁই আসল। আল্লাহ মেডি বোতল লই যাই বিয়নরে কিয়ামতর মাঠত তুলি, আঁই হুসাইনর প্রেমিক, আঁই আলে রসুলরে মহব্বত গরি, আঁই এজিদি ন, আঁই হুসাইনি, আঁই হুসাইনি, আঁই এজিদি ন, এন হইলে ন অইবো মুখে। কিয়ামতর মাঠত যেত্তে খুদারও কুলার মাঝে সালনত তুলি যেত্তে কি গরিবো? লারা আরম্ভ গরি ফইরে ফারত ধান উড়ার ফান গরি, তখন শোয়ার গুয়া শোয়া বউন হডে? নালাত দের ফইরত, ইয়ো দুজখি বউন দুজখত যাইবোই। কিয়ামতর মাঠত খুদার কুদরতর সালন যেত্তে ঘুরাইবো, যুন আসল হুসাইনর প্রেমিক বউন জান্নাতত যাইবোই। ডঁর গরি ফরন, সুবহানাল্লাহ। আর কা ডঁর গরি হঅ না। হতান বুঝাইত ফাইর কিনা বাজি অনরারে? ইয়ো এক্কা গরি আইয়েন, এক্কা মাহফিলত আইয়ন। আজি আহলে বাইতে রসুলর হতা হইন্যা, আইজো পর্যন্ত কিয়ামত থাইবো না ন থাইবো? যাই হোক, আঁরে বিষয় দিয়ে দে এই আহলে বাইতে রসুলর শান ও মান বয়ান গরিবেল্লাই। যে ইমামে হুসাইনর শাহাদতর হতা এখনো মনত আছে অনরাত্তুন, কিয়ামত পর্যন্ত আঁরার নাতি ফুতি চৌদ্দ গুষ্টি ভবিষ্যৎ প্রজন্মত্তুন থাইবো না ন থাইবো? কিয়া? হুসাইনর বাদশাহী কি আঁই ঘোষণা গরিগি দে না আঁর নবী গরিগি দে? কি গরিগি এক্কা ফুনন চাই, এবার বউনে জানে দে হাদিস ইবা ফরি দিয়ে ফইল্লে বরকতান। قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, إن الحسن والحسين سيدا شباب أهل الجنة। তিরমিজি শরীফর হাদিস, মেশকাতত হাদিস আছে। হায়াতুন নবীর নবুয়তর জবানে ঘোষণা দিয়ন, এ আঁর উম্মত অল শুনো, শুনো। আঁর হাসান হুসাইন উন হন চিনন না? ইতারা আঁই নবীর বাগানর ফুল দো ন শুধু, উন হন চিনো না? মুহাব্বতত ফরি আঁর তিনুয়া ফোয়ার নাম আঁই আলী রাখি দে। ও ভাই, মাইকর সাউন্ড এক্কিনি গরি বাড়াই দন। সাউন্ড বক্স ঠিক আছে নি? মাইকর গো এক্কা বাড়াই দন। এন্নে? এন্নে? আচ্ছা, আচ্ছা, আচ্ছা। থাক, ইবা বাড়াই দন এক্কা তলে, সাউন্ড বক্স এক্কা বাড়াই দন। এক্কা দুরূদ শরীফ পড়ন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। অনে তো হষ্ট অর ন হনো? এক্কা যারা আছে বাইরে ভিতরে আইয়্যো গই, অনরাল্লাই তবরকর ব্যবস্থা গরি দে মাহফিল পরিচালনা কমিটি। অন্তপক্ষে ওয়াজ ন ফরিলে তবরক ইন অইলে হাইজা গঅন ফরিবো না? ডেকচি ডেকচি ফাগাইয়ে দিম, বেগ্গিনে হাইজা ফরিবো তো। হাইয়ো যা ফরিবো, লইয়ো যা ফরিবো। এক্কা মহব্বতে দুরূদ শরীফ ফরন, সালাতুন ইয়া সালামুন ইয়া হাবিবাল্লাহ, মগজে কুরআন, রুহে ইমান, জান ও দিন, হাস্ত হুব্বে রহমাতুল্লিল আলামিন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। আঁই গুরামি আর উগ্গুয়া হাদিস শরীফ ফরি, ফরিচিত হাদিস। উনাই বউত সময় মাঝে মাঝে তেলাওয়াত গরো গিয়ে, অনরারে হইয়ি নে হইত ন ফারি, এক্কা বরকতান বেয়াগ্গুনে ফরন আঁর মুখে মুখে। আঁই ফরি, অনরা ফরিত ন ফারিবেন এদ্দুর। عن أم الفضل بنت الحارث أنها دخلت على رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সুবহানাল্লাহ হঅ না। فقالت يا رسول الله إني رأيت حلما منكرا. এন উটকাডা শের ফান লাদ্দে। হাদিস শরীফ এরাব লাগাইয়েনে শুদ্ধ গরি স্পিকারর সামনে ডেলিভারি দিতে মাঠে ময়দানে 2-4-15 বছর নাহু সরফ ফরন ফরে। এত সহজ বিয়াফার ন। ওয়াজ গরন কি এত সহজ বিয়াফার নাকি? বউত জন উনিলে ইদি মিজান হুজুর জেরর জাগাত জবর ফরে নি, ইয়ান সাদ্দে শুধু মাফিবাল্লাই। অনেক হইতে না। আবাইয়ল। হযরতে উম্মুল ফদল বিনতিল হারিস, হারিসর মাইয়া উম্মুল ফদল। ইবা অইলদে আঁর নবীর ছোড চাচি। আঁর নবীর কি? ইবার আসলে নাম অইলদে লুবাবা। কি মাতন না বা? লুবাবা। হযরতে উম্মুল ফদল আঁর নবীর চাচি, ছোড উয়া হযরত আব্বাস, বড় গরি ফরন, রাদিয়াল্লাহু তাআলা, আঁর নবীর 10-11 জন চাচা আছিল দে উয়া, এর ভিতর বউন ছোড উয়া না কি নাম আছিল হইলাম দে যে? হযরতে আব্বাস রাদিয়াল্লাহু তাআলা, আঁর নবীর চাচা বউন ছোড উয়া। হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহুর বিবি জান হযরত উম্মুল ফদল রাদিয়াল্লাহু তাআলা আনহা একদিন আঁর নবীর দরবারত আইস্যে। সুবহানাল্লাহ হঅ না। হার দুয়ারত আইস্যে দে? চাচি আইস্যে দে আঁর নবীর দরবারত। আইয়েনে বলে উগ্গুয়া ডাক মাইরগি গুরা গরি। কেন গই ডাক মাইরগি? ইয়া রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবীরে ডাক মাইরগি দে, ইয়া রাসূলুল্লাহ, ইয়া মুহাম্মদ হইয়ে না। কিয়া? ইতারাত্তুন আদব ইয়ান আছে দে। এতলা সুন্নি অলে জিন্দেগিত ইয়া মুহাম্মদ ন হয়। ইন কিয়া যদি হইলে ওজনর শেরল্লা মিলাইবেলা বিভিন্ন কিছু হইলো। কিন্তু কিয়া কোরআন পাকর মাঝে ইয়া মুহাম্মদ হই আল্লাহর নবীরে ন ডাকে, ইয়া আইয়ুহান নবী হইয়ে দে, ইয়া আইয়ুহার রসুল হইয়ে দে, ঠিক কিনা মাতো না বা? অইন্য অইন্য নবী অলরে ইয়া নূহ, ইয়া ঈসা, ইয়া ইব্রাহিম, আছে না, মাতো না? ইয়া আদম হই নাম ধরি ডাইক্কে, আর আঁর নবীরে ডাইক্কে দে ইয়া আইয়ুহান নবী, ইয়া আইয়ুহাল মুদ্দাসসির, ইয়াসিন, তাহা, ডঁর গরি ফরন। সুবহানাল্লাহ। নবীর কেন গরিয়েনে আদব, নবীর দরবারর আদব তাজিম হন্ডিক্কা দেহন নি? এই আঁর নবীর চাচি আইয়েনে আঁর নবীরে ইয়া মুহাম্মদ হই ন ডাকে, কেন গই ডাক মাইরগে দে? ইয়া রাসূলুল্লাহ। ইয়ানর দ্বারা কি বুঝিলাম? ও আঁর নবীর উম্মত অল, আঁই উম্মুল ফদলে নবীর চাচি, আঁই বড় অইয়েনে বয়সে আঁর ইমামুল আম্বিয়ারে কি হই ডাকি? ইয়া রাসূলুল্লাহ হই। তোঁয়ারাল্লা সুন্নত কায়েম গরি দি, কিয়ামত ফইজ্জন্ত আঁর নবীরে ইয়া রাসূলুল্লাহ হই ডাকন সাহাবায়ে কেরাম অলর সুন্নত। আর শুধু সাহাবায়ে কেরাম অলে নবীরে ডাইক্কে দে ন, তাবি, তবে তাবিইন ইয়া রাসূলুল্লাহ হইয়ে দে ন। আল্লামা আব্দুর রহমান জামিয়ে কি হইয়ে? ز رحمتی کن نظر بر حال زارم یا ও সাইতারা ন হদে, ز رحمتی کن نظر بر حال زارم یا غریبم بینوایم خاکسارم یار۔ ইতারা ইয়া রাসূলুল্লাহ ডাইক্কে দে শিরিক গইজ্জে দে না বা? আল্লামা আব্দুর রহমান জামি নবীরে ইয়া রাসূলুল্লাহ হইয়ে দে শিরিক গইজ্জে না হনো? অ ভাই, এলা ইয়ান। আলা হযরতে কি হর? হইয়েন না এক্কা গরি। بکار خویش حیرانم اغثنی یا رسول الله۔ ইয়া রাসূলুল্লাহ হই ডাইক্কে দে আঁর নবীরে, ডঁর গরি ফরন, সুবহানাল্লাহ। এন্ডিক্কা নবীরে ইয়া রাসূলুল্লাহ হই ডাকিত তাইল্লি, নবীর নবুয়তর চেহারান ইক্কা ফিরিবো না ন ফিরিবো? মুহাব্বত লই ডাকন, তোর গোস্সা গরিয়েরে ডাকন বেশকম আছে না নাই? ওডা তুই আঁরে এনগরি কা ডাকিলি, ন যাইয়ুম আঁই। তুই আঁরে এনগরি ডাইক্কস কা? যা করগই তুই, গা গা করগই, আঁই ন গইজ্জুম। তোর হতা সুন্দর ন লাগে। ইয়ো নবীর দুয়ারত উগ্গা মাইনষে উগ্গারে হতা দরদ লাফান গরি, মায়া লাফান গরি ন ডাকিলি, ইতাত্তু গুস্সা উডে যদি ইতার হাম ন ধরে দে অয়, এমা তান নবীরে মায়া গরি উম্মত অলে ন ডাকিলি, আঁর নবীর নবুয়তর চেহারা ফিরাইলি, আর ফিরাইবার মতো এ বেডা কে আছে না বা? এতল্লা গম গরি খিয়াল রাইকবেন। আব্দুর রহমান, হযরতে আল্লামা ইমাম, গম গরি খিয়াল গরন, ইবা বড় সুন্দর রওয়ায়েত। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সৈয়দ আহমদ রেফাই, হন এক্কা মাতো না। বুনিয়ানুল মুর্শিদ উগ্গা কিতাব আছে, ফাজাইলে হজ্জর ভিতরে রওয়ায়েত আছে। আল হাবি লিল ফাতাওয়া। হযরতে সৈয়দ আহমদ রেফাই আলাইহির রহমা, ইবা বলে ফত্তিদিন মদিনা শরীফ নিজর রুহান ফাটাই দিতো দে আঁর নবীর রওজার মাঝে এক্কা চুমা দিবার লাই। সুবহানাল্লাহ। সাইন সৈয়দ আহমদ রেফাই বউত বড় আশেকে রসুল। বিভিন্ন কিতাবর মাঝে রেওয়ায়েত ইবা আছে, রেওয়ায়েত। সৈয়দ আহমদ রেফাই বলে ফত্তিদিন আঁর নবীরে সালাত সালাম দি নিজর রুহান হডে ফাটাইতো? অ রুহ, তুই মদিনা শরীফ যাইয়েনে আঁর নবীরে এক্কা চুমা দিয়া গো রওজা। আতিক্কা মিক্কা ইবার কোয়াল ফির গিয়ে দে, আল্লাহ ইবারে হজ্জে বাইতুল্লাহ জিয়ারত নসিব অইয়ে। সশরীরে মক্কা শরীফ যাইয়েনে হজ গরি, ফল অইয়েনে হডে গিয়ে গই? কারণ মদিনা শরীফ, কারণ ইতারা জানে দে, আশেক অলে জানে দে, আঁর নবী কাবা ন, কাবার কাবা। কাবা কা কাবা, রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আয়ে নসিমে খুয়ে মুহাম্মদ, আয়ে নসিমে খুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সালাতুন ইয়া রাসূলুল্লাহ। আল্লাহ কবুল গরক, আমিন হঅ না। সৈয়দ আহমদ রেফাই মদিনা শরীফ যাই বলে উগ্গা শের ফরগি, কি ফরগি দে? আরবি ভাষাত, কি ভাষাত? আঁই এক্কা শের ইবা হইয়ুম না আরবির মাঝে, কেন ফরগি চঅনে। রওজার সামনে যাইয়েনে। في حالة البعد روحي كنت أرسلها تقبل الأرض وهي نائبتي. সুবহানাল্লাহ। সৈয়দ আহমদ রেফাই আঁর নবীর রওজার সামনে যাইয়েনে হদ্দে, নবী রে, আঁর রুহান আঁই মদিনা শরীফ আইবার আগদি অনর রওজাত ফাটাই দিতাম চুমা দিবার লাই। আজিয়া সৈয়দ আহমদ রেফাই সশরীরে যেত্তে অনর রওজার সামনে হাজির অই, فامدد يمينك, ও নবী, অনর ডেন আত মুবারকখান এক্কা বাইর গরি দন। আঁই সৈয়দ আহমদ রেফাই সশরীরে এক্কা প্রেজেন্ট থাকি চুমা দিত ফারি ফান। তইলে সৈয়দ আহমদ রেফাইর আকিদা বিশ্বাস আছিল দে আঁর নবী রওজার ভিতরে সশরীরে কি আছে? জিন্দা আছে। ইয়ান হইয়ারে ন ফারে। আঁর দয়াল ভান্ডার নবী, রহমতর ভান্ডার, কামলিওয়ালা নবী। کالی کملی میں مجھ کو چھپا لو، کالی کملی میں مجھ کو چھپا لو، یا نبی مصطفیٰ کملی والے۔ আঁর নবীরে যাইয়েনে সালাম দি হদ্দে, নবী, অনে জিন্দা দে বুঝতে। আঁর নবী হদ্দে, সৈয়দ আমর রেফাই, তুঁই যে তার আত মুবারক বাইর গরি দিতে হঅ চুমা হাইবার লাই, আঁই আর বরদাশত গরি ন ফারি, তোঁয়ার সালাতু সালামর আওয়াজ শুনি, ধরো আঁর আত মুবারক বাইর গরি দিলাম, তুঁই এক্কা চুমা হঅ। ডঁর গরি ফরন, সুবহানাল্লাহ। হায়াতুন নবীর আত মুবারক সশরীরে রওজা ঠাস গরি ফাড়ি গিয়ে। রওজার ভিতরত্তু আঁর নবীর আত মুবারক বাইরি গিয়ে। সৈয়দ আমর রেফাই উঠ লাগাই দি চুমা হাইয়ে। এক্কান প্রশ্ন গরন হুজুর, এ ঘটনান দে রেওয়ায়তে বর্ণনা অওয়া যে সঠিক, ইয়ানর দলিল কি? দলিল অইলদে, যে সময় সৈয়দ আমর রেফাই হায়াতুন নবীর আত মুবারক বাইর গরি দি, ইবা নিজে চুমা দিয়ে দে ন দেখিয়েনে, এ সময় আঁর নবীর রওজার চাইর ঢাকা দি বলে 90,000 জিয়ারত গরইয়া আছিল। 90,000 জিয়ারত গরইন্যা মানুষ আছিল, আশেক অল। উন বিয়নে দেইক্যে দে ন। 90,000-অর ভিতর বিলে হন আছিল হইতারন না? শাহেনশাহে বগদাদ, যিবার নাম আঁরা গাউসিয়া কমিটি গরি, আঁর গাউসে আজম, এ 90,000-অর ভিতরে শাহেনশাহে বগদাদ পীরানবীর দস্তগীরও প্রেজেন্ট আছিল। আরো জোরে হঅ না, সুবহানাল্লাহ। না হইবার সুযোগ আছে না? অবা, এতল্লা নবীল্লা নবী নবী হই যিবা ফঅল অইয়ে, নবী ইবারে ধরা দিয়ে, নবী ইবারে দেহা দিয়ে। যিবা নবীর দুশমন ইবা জীবনে নবী ন দেইবো। নবীর দুশমনে হনদিন সকরাতর বিছানাত নবী ন দেইবো। নবীর দুশমন হনদিন কিয়ামতর ময়দানত নবীর সুপারিশ ফাইতো ন। ঠিক কিনা মাতো না বা? নবীর দুশমন যেন নবীর সুপারিশ ন ফাইবো। আওলাদে রসুলর উঅর যারা জুলুম গইর্গে, এজিদরে যারা সাপোর্ট দিয়ে, ইতারাও ফাইবো না। ফাইবো না, হয় এক্কা মাতো না বা। নবীর সুপারিশ ফাইবো না। কিয়া? এক্কা ফুনন তইলে আঁই হই এবার। এনে হইতে নুজহাতুল মাজালিসর ভিতর আল্লামা আব্দুর রহমান সবুরি এ হাদিস বয়ান দিয়ন, বিয়নে ফরন ক্বালা। ওই তারা গলা হর ফাল্লার এতন রাতি এক্কা ফরন না। ক্বালা রাসূলুল্লাহি। অনর আওয়াজ বাড়া ফুরে যেহেতু চারিমিক্কাতে নির্বাচন হাছ অইয়ে দেই, ইতারা সরকারি মানুষ, ইতারার এক্কান নির্দেশনা আছে না নাই? ইয়ানো মানা ফরিবো বা। সরকারি ইতারা হনো ফত্তির ন গরে, যেত্তে ডিউটি ফান সরকারে দায়িত্ব দিয়ে। Police, BGB, RAB, ইতারা সেনাবাহিনী সহ যারা আছেন, দেশের সম্পদ এরা, এরা তো বিভিন্ন ডিউটি পালন করবে, আমাদের নির্দেশনা দেবে ভদ্র ভাষায়। সুতরাং ওরা উচ্ছৃঙ্খল না, ওদেরকে শৃঙ্খলা, দেশকে শৃঙ্খলভাবে, শৃঙ্খলার সাথে কিভাবে চালানো যায়, এটা এরা ওদিকে লক্ষ্য রাখে। সুতরাং এক্কা দিল খুলি, এক্কা বেশি কোয়াইশ গরি নের দেন, বুঝরে মাইকর আওয়াজ ন অইলে এক্কা গলা তলা বেকোয়াইশ মিক্কা দেরি। অনর আওয়াজ তো বড় অইলে আশেক অলর, এই মাইক তে কিছু ন লাইবার। এক্কা দিল খুলি ফরন, সালাতুন আলাইকুম। হাদিস উগ্গো ফইত্তো হইলাম দেন, হলি এক্কা ফরন সে, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, হুররিমাতিল জান্নাতু আলা মান জালামা আহলা বাইতি। হায়াতুন নবীর নবুয়তর জুবানে এরশাদ ফরমাইয়ন, হুররিমাতিল জান্নাতু, বেহেস্ত হারাম গরি দিয়া গিয়ে, হুররিমাত, মজহুল সিগা ব্যবহার গরি গিয়ে, বেহেস্ত হারাম গরি দিয়া গিয়ে হারাল্লাই। ওই সকল মাইয়্যাফোয়া মরত্তলে বেহেস্ত ঢুকন্নান হারাম। যে মাইয়্যাফোয়া মরত্তলে আঁই নবীর পরিবারর উঅর জুলুম গরি গিয়ে। দহনি কেন হর, যারা আঁর পরিবারর উঅর কি গরি গিয়ে? আঁর আওলাদর উঅর জুলুম গইর্গি, ছিডি দিয়েনে, দাওয়াত দিয়েনে, মুখর মাঝে দাড়ি রাখি, মাথাত টুপি দি, আবা কোবা ফরি, মুসলমানর বেশ ধরি, আঁর আওলাদরে মদিনা শরীফত্তুন দাওয়াত দিয়েনে, ইরাকর জমিনত ফুরাত নদীর পারত লই যাই, যারা বেইজ্জত গরিগিয়স। যারা বেইজ্জত গরিগিয়স, কোরআন শরীফ ফরিগিয়স, আবা কোবা ফরিগিয়স, আজান দিয়স, কারবালার ময়দানত 22,000 এজিদি অল নামাজও ফরিগি, এন্ডিক্কা নামাজর হনো দাম আছে না? ইতারা বেক্কিন গরি পাক্কা মুসল্লি অইলেও পাক্কা মুসল্লি ন। অনর এবাদত আল্লাহ কবুল গইত্তো ন। অনল্লা নামাজ ফরে দে জান্নাতল্লা আরামে থাইবেল্লা কবরত। অনে নামাজ ফরিলু, অন যে তার আওলাদর উঅর জুলুম গরিগি, আঁই নবী হইদ্দে ইতার এবাদত হনো হাজত ন আইবো। কোয়াল গই ফেলাইলে হাজত ন আইবো। হুররিমাতিল জান্নাতু আলা মান জালামা আহলা বাইতি। আঁর ফরিবার ফরিজনর উঅর যারা জুলুম গরিগি, আঁই নবীর নবুয়তর জবানে সোনার মদিনাত্তুন হই যার, ইতারার উঅর জান্নাত হারাম গরি দিয়া গিয়ে। এহন যারাল্লাই জান্নাত হারাম বুলি হর আঁর নবী, অনরে খোদায় বেহেস্ত দিবো না? কারণ নবী যিবারে কি গরিগি? সার্টিফাই গরিগি, নবী যিবার ফক্ষে কি গরিগি? সুপারিশ গরিগি, যিবারে ভালা হইয়ে, যিবারে জান্নাতি হইয়ে, আল্লাহ ইবারে জান্নাত দেদ্দে। ঠিক কি না মাতো না বা? কোর্টর মাঝে উকিল সিনিয়র মিক্কা উকিল অইলে উকিলর হতা মানি লওয়া ফরে। ঠিক কি না মাতো না? আর কুনু হতা বাদ। ইয়ো আল্লাহর আদালতর মাঝে নবীত্তুন বড় বড় এত উগ্গা উকিল আঁরা ফাইয়্যুম না বা? ফাইতাম ন। আঁর নবী যিক্কা হইবো, আঁর খুদার কুদরতর কলম ইক্কা মারিবো দে কুদরতর কলম। আঁর নবী হদ্দে আঁর ফরিবারে যারা জুলুম গরিগি, অনল্লাই জান্নাত হারাম। ও ভাইয়ন, আঁই উগ্গা হতা হইলাম, হক আর বাতেল। হনা হক আর, অন ফানি যেন এক্কানদি অই ন ফারে হনদিন, হক উদ্দো বাতেল এক্কানদি অই ন ফারে। তৈয়ব আর খবিস হনা? তৈয়ব আর খবিস আর তৈয়ব। ফাক জিনিস, নাফাক জিনিস এক্কানদি আর আইন নিয়ে। ঠিক কি না মাতন না? ফাকর গা ফাক, নাফাকর গা নাফাক। হালাল, হালাল উদ্দো হারাম দুনিয়া মিক্স গরি হাইন ন ফারে। হালাল, হালাল হিসাবে থাইবো, হারাম। ইয়ো কিয়ামত ফইজ্জন্ত হক আর বাতেল, হকর ফক্ষে থাইবো দে যারা থাইবো উন অইলদে হুসাইনি, যারা বাতেল অলর ফক্ষে আছে উন অইলদে এজিদি। ঠিক কি না মাতো না বা? কিয়ামত ফইজ্জন্ত ইতারা ইমাম আলী মকামরে সাপোর্ট দি, আলে রসুলর মহব্বত অন্তরত রাখিয়েনে ইতারা দুনিয়াত্তুন যাইবো দে। উন অইলদে আঁর নবীর আহলে বাইতর প্রেমিক, ডঁর গরি ফরন, সুবহানাল্লাহ। তুই ইতারারে মহব্বত গরি, ইমাম আলী মকামরে মহব্বত গরি, আঁরার ইমান আকিদা মজবুত অর না নঅর মাতো না বা? কারণ নবীর ফরিবার হন্নুন? যুনর উঅর নামাজর মধ্যে দুরূদ শরীফ ফরা ফরে। মাইতারা খিয়াল ন গরো ফাল্লার। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদিন ওয়া আলা আলে। মাইতারা নামাজত ন ফরো ফাল্লার? দুরূদ শরীফ ফরন না? এডে কি হইয়ে দে? নবীর উঅর দুরূদ, নবীর ফরিবারর উঅর দুরূদ। এডে এজিদ অলর নাম নাই, আছে না? এজিদি অলর উঅর দুরূদ ফইত্তো ন। এ আঁর নবীর উম্মত অল, নামাজ ফরদ্দে না খুদার এবাদত। এডে ভিতরে আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, আঁর পেয়ারা নবীর দুরূদ ফরিবি দে ন। আঁর নবীর ফরিবার ফরিজন আওলাদে রসুলর উঅর দুরূদ শরীফ ফর, ডঁর গরি ফরন, সুবহানাল্লাহ। তাইলে যে আওলাদরে নামাজর ভিতর কি ফরা ফরে, যারার উঅর কি ফরা ফরে? দুরূদ শরীফ ফরা ফরে। ইতারা দুরূদ ইবা ন ফরে এজিদি অলে? ফরিগিয়ে তো, ফরিয়েনে আবার বাদ দি যাইয়েনে ইতারা গলাত তলোয়ারে চালাইয়ে। উন কি মুমিন না মুনাফেক? আর কা ডঁর গরি মাতো না বা। নামাজর ভিতরে ইতারার উঅর কি ফরিগিয়ে? দুরূদ ফরিগিয়ে, আবার সালাম ফিরাইয়েরে যাইয়েরে ইতারা গলাত কি চালার? তাইলে হতন আগে ইতারার উঅর দুরূদ শরীফ ফরিগিয়ে, জামাতর সাথে নামাজ ফরিগিয়ে কারবালার মাঠত, কিন্তু সালাম ফিরে মাত্র ইতারা গলার মাঝে কি চালাইয়ে? তাইলে উন কি মুমিন না মুনাফেক? মুমিন না বেঈমান? আপনারা কি বেঈমানকে সাপোর্ট দিবেন? আত তুলি হন, সাপোর্ট দিবেন না বেঈমানরে? বেঈমানর ফোয়ারে ফেসরাব ন, বেহেস্তত ন যাইয়ুম, হদুন হ না ন হ? হ, তোর ফোয়ারে আঁই বেহেস্তত ন যাইয়ুম আঁই। আল্লাহ আঁরারে এই ইমানদার হিসাবে আল্লাহ কবুল গরক। আমিন হঅ না বা। এডে কে ফেঁস বাইজ্জে? মুমিন হঅদে ইবা বারবার বাছা বাছা খাইবো, ঠিক কিনা মাতো না? মুনাফেক আবাছা কি গরি ফেলাইবো? তো ইতারা তো আওলাদে রসুল তো মুমিন, ইতারার উঅরে বিশ্বাস গরন ইয়ানি ইমান, ঠিক কিনা মাতো না? কেনগরি মুমিন মুনাফেকর মাঝে হদ্দুর বেশকম চঅন না এক্কানা গরি এনে। হায়রে, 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 হায়রে। মুনাফেক ইবা হত মারাত্মক। ইহুদি উদ্দুর মুনাফেক উগ্গা, কি মাতর নাকি? ইহুদি উদ্দুর। তো মুনাফেক ইবা তো কলমা ফরের, ইবার তো দাড়িও আছে, টুপিও আছে, ইবা আঁর নবীর ফিছদি নামাজও ফরের, অইছে কিনা মাতন? রোজাও রাখে। ইতা জুব্বো আছে, বেইন আছে। এ মুনাফেকর লই মদিনা শরীফর ইহুদি উগ্গার লই কি অইয়ে? হইজ্জা বাইজ্জা এক ব্যাপারে। তে বিচারগান লগিয়ে দে আঁর পেয়ারা মাহবুব নবীর দরবারত। ডঁর গরি ফরন, সুবহানাল্লাহ। বিচারগান নিয়ে দে হার দরবারত? আঁর নবীর দরবারত। এ বিচার লগিয়ে দে এডে, আঁর নবী ইতারা দুনোজনত্তু স্টেটমেন্ট লই, স্টেটমেন্ট মানে বুইজ্জন না? ইতারা জবানবন্দি লইয়া গই। দুনোজন জবানবন্দি লইয়ে না আঁর নবী একরার নামা লই বুঝিত ফারের দে, এডে মুনাফেক ইতা উল্টাই গরের দে। উইতে ইহুদি কিয়ত আছে? হকত আছে। আঁর নবী তো ইনসাফ ভিত্তিক দেশ চালাইবেল্লা, সমাজ চালাইবেল্লা আইস্যে দে। ঠিক কিনা মাতো না বা? আঁর নবী আইস্যে দে হকর উঅর রাইবেল্লাই। ইয়া তো আদালত না, ন্যায় বিচার না বা, 10 টিয়া দিলে রুই দের, 20 টিয়া দিলে ইবা আছে দে বিচার। হ্যাঁ, বিচারি হডে গেইয়ে। হায়াতুন নবী ইতা তো দাড়ি থাইলো, টুপি থাইলো, আবা কুবা থাইলো, ইতা কলমা ফইল্লো, ঠিক কিনা মাতো না বা? ইতা নবী দেখতে না গইল্লো, ইতা রোজা রাইলো, ইতা কুরবানি গইল্লো। এ মুনাফেকর পক্ষে আঁর নবী কি ন দে? রায় দিয়ে দে হার পক্ষে? ইহুদির পক্ষে রায় দি ফেলাইয়ে। রায় যেত্তে দিয়ে ইহুদির, ইহুদির রায় দিয়ে আর ইহুদি মনে মনে খুশি অইয়ে না। ওমা, হদ্দে মুহাম্মদ ইবা এই বিচার কেনে গইল্লো? আঁই তো মনে গরি দে স্বজন প্রীতি দে হাইয়ান ইবা মুসলমান মুনাফেক। মুনাফেক দিন আঁই চিনি নে ইবা মুসলমান। ইবার পক্ষে কি দি ফেলাইবো? নবী ইবার ইক্কা টানিয়ে নি ইবার ইক্কা পক্ষে কি দিবো? রায় দিবো। এহন রায় দি ফেলাইয়ে না ইহুদির পক্ষে। মুনাফেকর চেহারা কি মুচড়ি গিয়ে নাকি ঠিক আছে? মুচড়ি গিয়ে দে কিল্লাই? কারণ রায় দিয়ে দে হার পক্ষে আঁর নবী? ইহুদির পক্ষে রায় দি ফেলাইয়ে। মুনাফেকর ফেট্টো ফুলি গিয়ে, ফুলতে ফুলতে ঢুল ফলমান ফুইল্লে, বাদ দি বাইরে বলে বাক্কর গরি উতারে ধরগি, হারে? ইহুদিরে। ইহুদি হদ্দে, বে আঁরে ন মারিস, আঁরে কেনগরি ঠুঁড়ালা বেড়া ধরগিয়স? হদ্দে না, আঁই তোরে ফারুক আজমর দরবারত লই যাইয়ুম। হারে? হযরত উমর রাদিয়াল্লাহু দরবারত লই যাইয়ুম বলে হনে হদ্দে? মুনাফেকে। কিয়া? ইবা তোঁয়ারা বেগ্গুনর ইমামুল আম্বিয়া ন না, আঁই তো কলমা ন ফরি ইহুদি। আঁর লই বাছা উজুন, আর তুই তো দাড়িও রাইক্কস, তোর তো টুপি বেইন আছে, আবা কুবা বেইন আছে, ইবার উম্মত, ইবার ফিছে নামাজ ফরস। ইবায় বিচার গইর্গে দে তুই ন মানর কা? আঁর ফক্ষে রায় দিয়ে ন মানর কা? এন হইয়ার হদ্দে না, ইবার বিচার মাইনতাম ন। আঁই বিচার ইয়ান আবার গরাইয়ুম দে ফারুক আজমর দরবারত। নাউজুবিল্লাহ। মুনাফেকে বেয়াদবি গইত্তে কি ন গরে দেরি? ইতা নবীর শানত যে বেয়াদবি অর ইতা টেনশন গইত্তো ন। ইতে ইতার কি তুয়াইবো দে, ভাগ তুয়াইবো দে। ঠিক কি না মাতো না? ইতার ভাগ ফুরা লইতে লর, ইতার ফক্ষে হইলর, ইতে নাহক গইল্লে ইয়ান সাপোর্ট দিলর। মুনাফেকত্তু হনো নবীর ইজ্জত খানিয়ন না মান খানিয়ন বেঈমানত্তু হনো নাই। ঠিক কি না মাতো না? এই মুনাফেকর হাম অইলদে ইবলিসর হাম। কারণ ইবলিসও নবীর লই বেয়াদবি গইত্তে আসমানত দেরি ন গরে। কি হন অনরা? লাইম্মি, হন লাইম্মে দে। এগিয়া হদ্দি, ফারুক আজমরে টানে নে ন টানের? ইতা হদ্দে অসুবিধা নাই, তুই টানিলে এডে যেত্তে আবার গরাবি বিচার, এডে আবার এডে গইল্লে গরগই, যাই যাই তুলি। কলার সাইন ধরি লিয়ে ফারুক আজমর দরবারত গেইয়ে। ফারুক আজমর দরজাত যাইয়েরে কি বুঝি একবার হরা লাইগ্যে। ইফতাহিল বাব। দরজান খুলন, হুজুর খুললে। ওমা দেখে দে একজন একজনরে ধরার মাঝে। চাওয়া। বাদী বিবাদী একজন একজনরে ধরাত। মানে দুঁর দিয়ে বলে যাইবি বুলি। আইস্যে তো কি তোরা কি ব্যাপার? তুই গিয়া হদ্দে, হনে মুনাফেকে, হদ্দে হুজুর, আঁর স্টেটমেন্ট নাম ফুনন, আঁর এক্কান এন্ডেক্কা এন্ডেক্কা বিচারগান আঁই ফাইয়ুম কিনা, অনেক্কা গরি অনেক্কা মতামত ব্যক্ত গরন, বিচারগান অনরে দিলাম। এন হইয়েনে ইতারারে ইতা বুঝাই দিয়েনে ইতারা মাইত্তো ন দের হারে। ইতারা তো চেঁচাই চেঁচাই লই আইস্যি। ইহুদি হদ্দে, হুজুর, অনে বিচার গরি ইতার হতা শেষ অইয়ে না, আঁই অরা নাকি ইতারা চেঁচাইয়ে দে। এক্কান হাজ গরন। ইতার স্টেটমেন্ট যেন ফুইন্নন, হুজুর, আঁই তো ইতা অনর দরবারত ইতা বাদি অই গিয়ে এহন। ঠিক কিনা মাতো না? আঁই বিবাদি এহন, আঁর অন আরজি ইয়ান ফুনন। আরজি কি, আরজির আগে দে 1 মিনিট এক্কান হতা আছে আগদ্দি। আঁই বিচার কি বিষয় ইয়ান আঁই হইয়ুম, কিন্তু ইয়ানর আগে এক্কান হতা হইয়ুম। যিয়ান বিচারর লই সম্পর্ক নাই। ইয়ান কি? বিচার ইয়ান একবার ইমামুল আম্বিয়ার দরবারত অই গিয়ে। সুবহানাল্লাহ হঅ না। এ গুড়াদি মারি দিয়ে হতা ইয়ান একবার, আর কিছু ন হতো। এই ফারুক আজম, বিচার ইয়ান ইমামুল আম্বিয়া একবার রায় দি ফেলাইয়ে। এক বিচার অই গিয়ে। ফারুক আজম তুষ্ণ নড়ে বাঘর বাইচ্চা ন বা। বিচার হড়ে গরি গেছে? হদ্দে বিচার ইয়ান, ও ফারুক আজম, যিবার চেয়ারা চাইয়েনে অনর আতত্তুন তলোয়ার ফরি গিয়ই। যিবারে দেখিয়ে অনর আতত্তুন তলোয়ার ফরি গিয়ই। যিবার মুহাব্বতত ফরি অনে ইমান আইন্নন। ইবা একবার বিচার ইয়ান ফাইসালা গরি দিয়ে। ইতা আবার ইবার বিচার ইয়ান ন মানি অন গোলামর হাছে লই আইস্যে দে। এন হইয়েরে ফারুক আজম আর দেরি ন গরে, হু গরি হাঁদি দিয়ে। ও বুকে হাম কেন অইলো? যে বিতা বিচার হাইকোর্টর মাঝে রায় দি ফেলাইয়ে আঁর পেয়ারা নবী। এই ইমামুল আম্বিয়ার বিচার তো, আঁর নবী দুনিয়াত আইস্যে দে ইনসাফ প্রতিষ্ঠা গরিবাল্লাই, আদালত প্রতিষ্ঠা গরিবাল্লাই। ন্যায় বিচার হারে হয় ফারুক আজম দরবারে মুস্তফাত্তুন শিক্কি দি। মারে, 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 এতর হাম কেনে গল্লি? আসমান জমিন কেনগরি বরহারের হইন্যা রে, বেয়াদবি কেনে গল্লি? তুই কেন আঁর নবীর হাইকোর্টর বিচার, রায় অইয়ে দে, নিষ্পত্তি অইয়ে দে বিচার। এ বিচার ফাইসালা অইয়ে দে বিচার, কেন আঁর নবীর বিচার ন মানি এক্কান গ্রামর আদালতত আনি আঁরে কেন এ বিচার আবার দর? তোরা বস, আঁই আইয়ির বলি হই। ফইল্লা বিচার গরিয়ুম দে, তোরা বাদী বিবাদীর ন। নবীর দরবারত মীমাংসা অইয়ে দে, মীমাংসিত বিচার কেন আঁর হাছে আইন্নস? ইয়ানর বিচার আগে গরিয়ুম। ডঁর গরি ফরন সুবহানাল্লাহ। ফারুক আজম ভিতরে যাইয়েনে এদ্দুর আছে লম্বা তলোয়ার আনি, মুনাফেক ইতারে ডাকিয়েনে ফইল্লা মাথা ইবারে হাডি সর কো কলম কর দিয়া, বডিত্তুন মাথা ডুটুরা গরি হাডি লই ফেলাইয়ে। তখন ইয়ান দি ঘোষণা গরের দে, যিবা আঁর নবীর আদালতর, আঁর নবীর ইনসাফ, আঁর নবীর বিচারর বৃদ্ধাঙ্গুল দেখাইবো, ইতা আঁর নবীর বিচার ন মানি আঁর হাছে বিচার লই আইবো, ইতার বিচার অইবো দে আঁর ফারুক আজমর দরবারত, ইতার মাথা উয়া হাডি ফেলন। যিবা নবীর বিচার ন মানে, নবীর লই বেয়াদবি গরিয়ে, ইতার বিচার অইবো দে আঁই ফারুকর কোর্টর মাঝে, ইতার মাথা উয়া হাডি লই ফেলন। ডঁর গরি ফরন, সুবহানাল্লাহ। এতল্লা মুনাফেক বনিয়ে, বেঈমান বনিয়ে, এজিদ মার্কা বনি হনো লাভ নাই। ইয়াত ইতারা হযরত এজিদ হঅ ফেলে নাম ফুনিলি, এজিদর, হযরত এজিদ রাদিয়াল্লাহু তাআলা আনহু। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। হষ্ট ন হন না, এক্কা গরি দিল খুলি ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। যিবারে এজিদ রাদিয়াল্লাহু তাআলা আনহু হঅর, এজিদর নাম ফুনিলে হযরত এজিদ হঅর, তারিখুল খুলাফার ভিতর আল্লামা জালালউদ্দিন সুয়ুতী সুন্দর উগ্গা রেওয়ায়েত আইন্যে, এক্কা ফরিগিয়ুম না? কি লেখে শোনে, قال نوفل بن أبي الفرات كنت عند عمر بن عبد العزيز। আল্লাহর ওলি। ইবার দরবারত আছিলাম। فذكر رجل, খলিফা ওমর ইবনে আব্দুল আজিজর দরবারর মাঝে এজিদর আলোচনা গরের, হার আলোচনা? এজিদর ব্যাপারে হতা চলের। فقال মানুষ ইবা এজিদর নাম লঅনর উঁয়ারে উঁয়ারে কি হইয়্যে? قال أمير المؤمنين يزيد بن معاوية। ইতে এজিদর নাম ধরি ইতে আমিরুল মুমিনিন হইয়্যে, ইমানদার অলর আমির বুলি হইয়্যে, মুমিন অলর আমির বুলি হইয়্যে নাম ধরিবার সত। ইয়ান ফুনি ইয়ান ন ফারে। ওমর ইবনে আব্দুল আজিজ ফুনি মত্তে কেনগরি ঢুল ফুলুবান ফুইল্যে হইন নারি। فقال, হুজুরে ফতোয়া দিয়ে, কি দিয়ে দে মাতো না বা? ওমর ইবনে আব্দুল আজিজ তো গুস্সা উডি গিয়ে রাদিয়াল্লাহু তাআলা আনহু। এ বেয়াদব, তুই কেন আঁর দরবারর মাঝে এজিদর নাম ফুনি আমিরুল মুমিনিন হইয়স? ইমানদার অলর আমির কিল্লা হইয়স দে এজিদ, এই দজ্জালরে আমিরুল মুমিনিন কিল্লা হইয়স? فقال تقول أمير المؤمنين। ও মানুষ, আঁর দরবারত তুঁই এজিদর নাম ফুনি আমিরুল মুমিনিন কিল্লা হইয়্যো? وأمر به। তহন ইবা অর্ডার দিয়ে দে, فضرب 20 سوطا, অথবা ضرب। তহন উঁয়ার উঁয়ার অর্ডার দিয়ে দে, ইতারে 20ওয়া চাবুক দি ফিডা দঅ। চাবুক দিয়ে দে হউয়া বাড়ি মারো। আর কে ডঁর গরি মাতো না হউয়া। ইতান দেখিয়েনে আঁই উম্মুল ফদল বেশি ভয় ফাইয়্যি। ইয়ান হনো সমস্যা অইবো নি? আঁর নবীর নুরানি শরীরত্তুন, জিসমে পাকত্তুন টোরা এক্কান হাডি কার কোলত ফরিল? নবীয়ে স্বপ্নর তাবিরল্লাই, বিশ্লেষণ ব্যাখ্যাল্লাই। আঁই পৃথিবীত হনিক্কারে বিশ্বাস ন গরি, অনে নবীরে যেনগরি মানি। অ নবী, অনর হাছে আইস্যি দে, ইয়ানর ব্যাখ্যা তাবির কি অইবো, খাবর বিশ্লেষণ কি? অ নবী, অনে আঁরে এক্কা গরি দন। সুবহানাল্লাহ। আরো জোরে হঅ না, সুবহানাল্লাহ। হায়াতুন নবী দেরি ন গরে। ও চাচি রে, অনে টেনশন ন গরিগন, رأيت خيرا। সুবহানাল্লাহ ন হইবেন? আঁর নবী উঁয়ার উঁয়ার হাদিসর দ্বারা জোয়াব দিয়ে দে, رأيت خيرا। ও চাচি, অনে স্বপ্ন দেইক্কন দে ইয়ান, আঁই নবীর বডির গোস্ত টোরা হাডিয়ান অনর কুরত ফরিল, ডল্লার ফাল্লাইলো, হাডি ফেলাইলো। কিন্তু স্বপ্নগান অইলদে বেশি ভালা স্বপ্ন। স্বপ্ন অইলদে কি বেশি? অসম্ভব ভালা স্বপ্ন। তো ভালা হন্ডিক্কা আঁরে এক্কা হই ন দিবেন না, খোলা গরি, এনে গম গরি, খোলা গরি হই দেন, কেন ভালা দা তুঁই তো মনে হর। আঁর নবী হদ্দে চাচি, কেন ভালা স্বপ্ন দে জানন না, উনন, উনন। কি জানন না? অনে বেশি ভালা স্বপ্ন দেইক্কন। تلد فاطمة إن شاء الله غلاما। সুবহানাল্লাহ। يكون في حجرك। ও চাচি রে, অনে মনত রাইবেন, অচিরে বেশি দেরি না, কয়েক দিনর ভিতর আঁর ফাতেমার গর্ভত্তুন উগ্গা ফোয়া দুনিয়াত আইবো। সুবহানাল্লাহ। আঁর ফাতেমার গর্ভত্তুন দুনিয়াত উগ্গা ফোয়া দুনিয়াত আইবো। যিবা দুনিয়াত আইয়নর উঁয়ারে উঁয়ারে অনর কুলত রাইবা। অথচ আঁর ফাতেমাত্তুন উগ্গা ফোয়া অইবো দে ইবা অনে ফইল্লা কি লইবেন? অনে কুলত লইবেন, অনে কুলত লইয়েনে আঁই মুস্তফার কুলত তুলি দিবেন। ডঁর গরি ফরন, সুবহানাল্লাহ। হতা ইয়ান হই আর ন ফারি। এনে কিছুদিন পরে فولدت فاطمة الحسين فكان في حجري। এনে কদিন পরে ইমাম হোসেন দুনিয়াত তশরিফ আইন্যে, অদে অদে আঁর নবীর হতা মোতাবেক বাইচ্চা ইবা কুলত, আঁই উম্মুল ফদলে ফইল্লা লইয়্যি কুলত, ডঁর গরি ফরন, সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। কুলত দায়িত্ব লইলাম, উম্মুল ফদল খুশি অইয়্যে নে ন অয়? আঁর নবীর নাতি দুনিয়াত আইস্যে দে খুশি। ইমামা ফাতেমার কুলত্তুন নিজর কুলত লইয়েনে বউত আদর গরি গিয়ে। হযরত উম্মুল ফদল আঁর নবীর চাচি আব্বাস রাদিয়াল্লাহু তাআলা আনহুর বিবি। আদর তাদর গরনর পরে فدخلت يوما على رسول الله صلى الله عليه وسلم। আঁই উম্মুল ফদল একদিন আঁর নবীর দরবারত গেলাম, রুমর মাঝে ঢুকিলাম। فوضعته في حجره। আঁই ইমাম হুসাইনরে আস্ত গরি আঁর কুলত্তুন দয়াল ভান্ডার নবীর কুল মুবারকর মাঝে তুলি দিলাম। আঁই তো মা ফাতেমাত্তুন আঁই হোসাইনরে কোলত লই, আস্তে গরি লইয়েনে আঁর নবীর দরবারত যাই, আঁর রসুলর কোলর মাঝে হোসাইনরে আঁই তুলি দিলাম। ডঁর গরি ফরন, সুবহানাল্লাহ। হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে কি গরি দিলাম? তুলি দিলাম। তুলি দি আর ন ফারি। আঁর নবী বলে, ইবা হন? হদ্দে অনর নাতিন, ইবা দুনিয়াত আইস্যে দেরি। অবা ইন্নে লইয়্যি। এনগরি কুলত লই, সুম্মা কানাত মিন্নি ইলতিফাতাতুন। আতিক্কে হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে আঁর নবী কুলত লই অইন্য মিক্কা ন চাইয়েনে, আতিক্কা মিক্কা ফইল্লা আঁই উম্মুল ফদলর ইক্কা আঁর নবী নজর দিয়ে। সুবহানাল্লাহ হন। সুম্মা কানাত মিন্নি ইলতিফাতাতুন। আতিক্কা মিক্কা হুসাইনর ইক্কা চাইয়েনে আঁর ইক্কা যেত্তেন গরি চাইয়্যে, অমা দেখিদ্দে হন্ডিক্কা, ফাইজা আইনা রাসূলিল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, তুহরিকানিদ দুমুআ। আঁই উম্মুল ফদলে দেখিদ্দে, হুসাইনর চেয়ারা চাই আঁর ইক্কা যেত্তে ফিরিগি, আঁই আঁর দয়াল ভান্ডার নবীর চোখ মুবারকত দেখিদ্দি, তুহরিকানিদ দুমুআ, দয়াল ভান্ডার পেয়ারা নবীর দুনো চোখ মুবারকত্তুন or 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 funny বাইর অর। আঁই উম্মুল ফদলে মনে মনে ভাবিলাম দে, মারে মারে হাম কেনে গইল্লাম? আঁই আতিক্কা হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে আনি আঁর নবীর কুলত দিয়্যি দে, এ টাইমর মাঝে নারাজ অইয়্যে না, হনো কিছু অইয়্যে না। নইলে আঁর নবী কুলত দঅনর ফরে ইবার উজু চাই আঁর ইক্কা চাই আর হাঁদের কা? উম্মুল ফদলে ভাষা বুঝাই নিয়ারের, মনর ভাষা, মনর দুঃখগান। হায়াতুন নবী আঁর ইক্কা চাইয়েনে এনগরি হাঁদের কা? অবা, যে হুসাইন, যে পেয়ারা নবীর হাঁদানি আঁর খুদা সইজ্য গরি ন ফারে। হাঁদানি দেখি উম্মুল ফদল, কিরে আঁর নবী এনগরি কে হাঁদের? ক্বালাত ফাকুলতু ইয়া নবিয়াল্লাহ। সুবহানাল্লাহ হন অবা। আঁই আস্তে গরি হইলাম, মা লাকা। আঁই উম্মুল ফদল আঁর নবীরে হইলাম দে, নবী রে, আঁর মা বাফ অনর কদমত কুরবান। আঁর মা বাফ অনর কদমত কুরবান। মা লাকা ইয়া রাসূলুল্লাহ। নবী, আপনার কি হয়েছে, সমস্যা কি? আপনার সমস্যা কোথায়? কি কারণে আপনি এভাবে কাঁদতেছেন? ব্যাপার তো বুঝলাম না। আমার নবী আর দেরি করে নাই। ক্বালা আতানি জিবরিলু আলাইহিস সালাম ফাআখবারানি আন্না উম্মতি সাতাকতুলু ইবনি হাযা। জোরে সোরে বলুন সুবহানাল্লাহ। এ আঁর চাচি উম্মুল ফদল, এহন আঁর হাছে জিবরিল ফেরেশতা আইস্যে। ফেরেশতা অলর সর্দার জিবরিল আইয়েনে এহন আঁই নবীরে খবর দিয়ে দে, হুসাইনরে কুলত লইয়্যি দে, অনে দিয়ন দিয়া। আঁরে জিবরিল ফেরেশতা হইয়্যে দে, খবর দিয়ে দে, আঁর উম্মত অলে বলে আঁরে হইল্যার টুরা নাতির পুতরে শহীদ গরি দিবো। আঁরে জিবরিল হইয়্যে দে, রসুল, অনর এই উম্মতরে অনে বড় গরিয়েনে দে, ইবারে আর জু হডে ফাইবেন? অনে মন ভরি দিল ভরি চাইবার সুযোগ ন অইবো, ইবা কি অই যাইবো গই? মাতো না বা। দুনিয়ার মাইনষে ইবারে বউত দিন চাই ন ফারিবো, আজ্জু ফুরাই ইবা শহীদ অই যাইবো গই। খবর ইয়ান যেত্তে হইয়্যে, ইয়ান দি লেখের দে হারা জবাই গরিবো দে, কোরবানি শহীদ গরিবো দে। হদ্দে আই উম্মাতাল এজাবত, এজাবত মানে বুইজ্জন না? যারা কলমা ফরিগি, আবা কুবা ফরিগি, ঠিক কিনা মাতো না বা? আঁই নবীর শরীয়তর বিধান বউত ফালন গরে, কিন্তু ইতারা জবাই গরিবো দে, মুনাফেকে জবাই ন গরিবো, ইহুদি নাসারা গরিবো দে ন, কাফেরে ন গরিবো। এ হাম গরিবো দে আঁর উম্মতর ভিতরে কলমা ফরি ফরি হদুন মুনাফেক, ঠিক কিনা মাতো না বা? ইতারা হাম গরিবো দে, দাড়িও রাইবো, নামাজও ফরিবো, কোরবানিও গরিবো, হজও গরিবো, উমরাও গরিবো। ইতারার আওলাদরে ময়দানে কারবালা শহীদ গরিবো। চাচি খবর ইয়ান ফাইয়েনে, আঁই নবী হারনে হাঁদিদ্দি। ডঁর গরি ফরন সুবহানাল্লাহ। এনে হই আর ইন্না বার فقلت هذا؟ قال نعم، وأتاني بتربة من تربته حمراء। আবার শুধু ইয়ান ন, আঁরে জিবরিলে আঁরে হোসাইনরে আঁর উম্মতে জবাই গরিবো দে খবর ইয়ান হইয়ে দে ন, গায়েবি খবর। আরো কি দিয়ে জানো না? যে কারবালার ময়দানত ইরাকর ফুরাত নদীর ফারত, যেডে আঁর আওলাদরে গরু জুয়ারাইবো দে, এজিদি অলে জবাই গরিবো দে। এই কারবালার মাডর হুসাইনর মকতলে হুসাইন, মাশহাদে হুসাইন, ইমাম হুসাইন যে জাগাত শহীদ অইবো, যে জাগার মাঝে শাহাদতর শরাব পান গরিবো, দিন ধর্ম টিকাইবাল্লাই, এ জমিনরে কারবালার মাডর মেডি জিবরিলে আঁই নবীর আত মুবারকত আনি দিয়ে। আরো জোরে বলুন, সুবহানাল্লাহ। এতল্লা আঁর নবীর মেডি এগিন, আঁর নবীর বিবি 11 জনর ভিতরে লাস্ট যিবা ইন্তেকাল গরি গিয়ে অইলদে হযরত উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহা। এতল্লা আঁর নবীর মেডি হনে কিয়ারে ন দে, হযরত উম্মে সালমারে দিয়ে। কিয়া? আঁর নবী আগে ভাগে জানে দে আঁই দুনিয়াত্তু গেলে আঁর বিবি দুনিয়াত থাইবো দে, ইমাম হোসেন শহীদ অইবো দে ইয়া। আঁর বিবি অইবো দে যিবা বাঁচি থাইবো দুনিয়াত, ইবা অইলদে হযরত উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহা। ডঁর গরি ফরন, সুবহানাল্লাহ। তে মেডি এনগরি দিয়েনে হদ্দে, মেডি উম্মে সালমারে দিয়েনে হদ্দে, يا أم سلمة، إذا تحولت هذه التربة دما فاعلمي أن الحسين قد قتل। ডঁর গরি ফরন, সুবহানাল্লাহ। এ উম্মে সালমা, আঁই তোঁয়ারে কারবালার মাডর এক মুঠ মেডি দিলাম, যে মেডি জিবরিল ফেরেশতা আঁরে আনি দিয়ে, ইন তুঁই বোতলর ভিতরে في قارورة। في قارورة, বোতলর ভিতরে মেডি এগিন ঢুকাই রাখিবা। ফত্তিদিন মেডি এগিন চাইবা। 60 হিজরি লাস্ট, 61 হিজরি 10শে মুহররম। মুহররম মাসর 10 তারিখ। চাইবা ভালা গরি মেডি এগিন। মেডি বোতলর ভিতর যিন ঢুকাইয়্যো ইন্তু ফত্তিদিন মেডি আছে। যেদিন এই মেডি এগিন রক্ত অই যাইবো, ব্লাডে পরিণত অইবো, তুঁই এদিন মনে গরিবা দে আঁর হুসাইন শহীদ অইয়্যে। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। مغز قرآن، روح ایمان، جان و دین، هست حب رحمة للعالمین۔ صلاة یا رسول الله علیکم۔